Chapter 16. Sunistemi δὲ ὑμῖν, Phoebein τὴν ἀδελφὴν ἡμῶν, οὖς ἂν διακόνων τῆς ἐκκλησίας τῆς ἐν Κεγχρεὰς. Ἵνα αὐτὴν προσδεξήσθε ἐν Κυρίῳ ἄξιως τῶν ἁγίων καὶ παραστῆτε αὐτῇ ἐν ᾧ ἂν ὑμῶν χρῄζῇ πράγματι, καὶ γὰρ αὐτὴ προστάτης πολλῶν ἐγενεθῇ καὶ αὐτοῦ ἐμοῦ. Ἀσπασάσθε Πρίσκαν καὶ Ἀκύλαν, τοὺς συνεργοὺς μου ἐν Χριστῷ Ἰησοῦ, οἵτινες ὑπὲρ τῆς ψυχῆς μου τὸν ἑαυτὸν τραχηλὸν ὑπէθηκαν, οἷς οὐκ ἐγὼ μόνος εὐχαριστῶ, ἀλλὰ καὶ πᾶσαι αἱ ἐκκλησίαι τῶν ἐθνῶν. Καὶ τὴν κατ᾽ οἶκον αὐτῶν ἐκκλησίαν ἀσπασάσθε Ἐπαίνετον τὸν ἀγαπητὸν μου, ὅς ἐστιν ἀπαρχὴ τῆς Ἀχαΐας εἰς Χριστόν. Ἀσπασάσθε Μαριὰμ, ἥ τις πολλά ἐκοπίασεν εἰς ἡμάς. Ἀσπασάσθε Ἀνδρόνικον καὶ Ἰουνίαν, τοὺς συγγενεῖς μου καὶ συναἰχμαλώτους μου, οἵτινες ἦσαν ἐπίσημοι ἐν τοῖς ἀποστόλοις, οἱ καὶ πρὸ ἐμοῦ γεγόνωσαν ἐν Χριστῷ. Ἀσπασάσθε Ἀμπλίαν, τὸν ἀγαπητόν μου ἐν Κυρίῳ. Ἀσπασάσθε Οὐρβάνον, τὸν συνέργον ἡμῶν ἐν Χριστῷ, καὶ Σταχὺν τὸν ἀγαπητόν μου. Ἀσπασάσθε Ἀπελῆν τὸν δόκιμον ἐν Χριστῷ. Ἀσπασάσθε τοὺς ἐκ τῶν Ἀριστοβούλου. Ἀσπασάσθε Ἡρῳδιῶνα τὸν συγγενῆ μου. Ἀσπασάσθε τοὺς ἐκ τῶν Ναρκισσοῦ τοὺς ὄντας ἐν Κυρίῳ. Ἀσπασάσθε Τρυφαίναν καὶ Τρυφώσαν, τὰς κοπιώσας ἐν Κυρίῳ. Ἀσπασάσθε Περσίδα τὴν ἀγαπητήν, ἥ τις πολλά ἐκοπίασεν ἐν Κυρίῳ. Ἀσπασάσθε Ῥούφον τὸν ἐκλέκτον ἐν Κυρίῳ, καὶ τὴν μήτερα αὐτοῦ καὶ ἐμοῦ. Ἀσπασάσθε Ἀσυγχριτον, Φλεγόντα, Ἕρμαν, Πατρόβαν, Ἑρμῆν καὶ τοὺς σὺν αὐτοῖς ἀδέλφους. Ἀσπασάσθε Φιλολογὸν καὶ Ἰουλίαν, Νηρέα καὶ τὴν ἀδελφὴν αὐτοῦ, καὶ Ὀλύμπαν καὶ τοὺς σὺν αὐτοῖς, πάντας ἁγίους. Ἀσπασάσθε ἀλλήλους ἐν φιλήματι ἁγίῳ. Ἀσπάζονται ὑμᾶς αἱ ἐκκλησίαι τοῦ Χριστοῦ. Παρακαλῶ δὲ ὑμᾶς, ἀδέλφοι, σκοπεῖν τοὺς τὰς δικοστασίας καὶ τὰ σκάνδαλα παρὰ τὴν διδαχὴν ἣν ὑμεῖς ἐμάθετε ποιοῦντας, καὶ ἐκκλίνετε ἀπ᾽ αὐτῶν. Οἱ γὰρ τοιοῦτοι τῷ Κυρίῳ ἡμῶν Ἰησοῦ Χριστῷ οὐ δουλειοῦσιν, ἀλλὰ τῇ ἑαυτῶν κοιλίᾳ, καὶ διὰ τῆς χρηστολογίας καὶ εὐλογίας ἐξαπατῶσιν τὰς καρδίας τῶν ἀκακῶν. Ἡ γὰρ ὑμῶν ὑπακοὴ εἰς πάντας ἀφίκετο χειρὸ οὖν τὸ ἐφ᾽ ὑμῖν, θέλω δὲ ὑμᾶς σοφοὺς μὲν εἶναι εἰς τὸ ἄγαθον, ἀκεραίους δὲ εἰς τὸ κάκον. Ὁ δὲ Θεὸς τῆς εἰρήνης συντρίψει τὸν Σατανᾶν ὑπὸ τοὺς πόδας ὑμῶν ἐν ταχύ. Ἡ χάρις τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ μεθ᾽ ὑμῶν. Ἀσπάζονται ὑμᾶς Τιμόθεος ὁ συνέργος μου καὶ Λυκεὸς καὶ Ἰασὼν καὶ Σωσιπάτρος, οἱ συγγενεῖς μου. Ἀσπάζομαι ὑμᾶς, ἐγὼ Τέρτιος, ὁ γράψας τὴν ἐπιστολὴν ἐν Κυρίῳ. Ἀσπάζεται ὑμᾶς Γάϊος ὁ ξένός μου καὶ τῆς ἐκκλησίας ὅλης. Ἀσπάζεται ὑμᾶς Ἐράστος ὁ οἰκονόμος τῆς πόλεως καὶ Κουάρτος ὁ ἀδέλφος. Ἡ χάρις τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ μετὰ παντῶν ὑμῶν. Ἀμήν.